ประเภทนั่งหลับตาอันเห็นนี่ อุ้ย ภาษาฝันเนาะ พวกเขามืนตาเห็นนี่ พวกนี้มืนตาเห็นเบิดนั่นแหละ เขาอยู่ เขาทรงฌาน ว่าไง เขาทรงฌาน เขาอยู่ในอุณาโลมของเขา เขาก็นั่งนิ่งๆ ลมหายใจกับอาการอุณาโลมของเขาก็เกิดจั่งซั่น แสงออกมาจากง่าไม้ วาบมา เขาเห็นซื่อๆ เขาบ่ปรุงแต่งเด้ เนี่ย นำง่าไม้นี่ เขาเห็นซื่อๆ นี่เขาก็ผ่านจุดนี้ไปได้ เอาไปมาเป็นคนย่างออกมาเด้บัดนี้นะ เป็นคนที่บ่ฮู้จัก เขาก็รู้แล้ว ตะกี้เขาก็ย้านอยู่คือกันนั่นแหละ แต่ว่านี่เขาทำให้มาก ทำให้บ่อย เขาก็เลยชิน บัดนี้เอาคนฮู้จักเด้ออกมา นี่มันแม่นธรรมดาเด้ คำว่าอุปะอุปะนี่ เอาพวกไปนำกันนั่นแหละ ที่จริงเขาให้สัญญาอานัตกันไว้แล้วว่า เกิดหยังขึ้นก็ซ่าง อย่าออกจากกฎเด้อ ผู้นี้ก็นั่งอยู่ในกฎ ผู้ห่างกันหลายเมตรเติบ เป็นร้อยพุ้นเด้ ห่างกันเป็น 100 200 เมตรพุ้นเด้ ผู้นี้เขาตั้งมั่นสู่ความสงบอันเป็นอุเบกขาได้แล้ว เบิ่ง เขาเดินแยงไฟมาหากันเนี่ย แมบ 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 มาว่าธรรมดาเด้ แยงไฟเพิ่งสะก่อนเด้ แยงไฟใส่ตาเฮานั่นแหละ ผู้หนึ่งเขาก็บ่ทันได้คิดหยัง มาใกล้เข้าใกล้เข้า มันเป็นคนฮู้จักกันที่อาจารย์ว่าให้ไปหาว่าซั่น ด้วยความเผลอสติ จักบ่ เอ้า บ่ได้ว่าได้ล่ะ นัดกันนั่น นี่มันออกจากความตั้งมั่นในความสงบแล้ว เข้าใจบ่ล่ะ แต่ละคนอยู่นี่ มืนตาเห็นทั้งอัศจรรย์ยิ่งกว่านั่น เป็นตาเซื่อกว่าตั๊ว แถมซ้ำเป็นคนฮู้จักกันซ้ำไปว่านั่นน่ะ ทั้งๆ คือให้อานัตสัญญากันไว้แล้วว่า เกิดหยังขึ้นก็ซ่าง อย่าออกจากกฎเด้อ เกิดหยังขึ้นก็ซ่าง บ่ว่าสิทั้งหลับตาและมืนตา มันก็ยังหลงได้ เบิ่งมื้อใหม่ กูสิเอาใหม่ เห็นบ่ มื้อใหม่เป็นอีกเด้ เขาตั้งใจไว้แล้ว เขาผ่านแล้ว อันซ้ำแสงสีเสียงภูตผีปีศาจเขาผ่านเบิดแล้ว เสียงฮือฮือฮาฮา เสียงนั่นเสียงนี่ เสียงผีเสียงเปรตเขาผ่านเบิดแล้ว เขาเข้าใจแล้ว เขาอยู่กับลมหายใจ อยู่กับอุณาโลม มื้อใหม่มาเป็นอีก หลวงพี่องค์นี้ ย่างไปเอิ้นหลวงพี่องค์นี้ ก็บ่ปากบ่เว้านำ บ่คิดเลยละ บ่ปาก บ่แม่นแต่ว่าบ่ปากบ่เว้านำ บ่คิดเลย ผู้นั้นมาก็บ่คิด ผู้นี้มาก็บ่คิด พอแต่อาจารย์มาเท่านั้นแหล้ว ลุกขึ้นนั่งกราบเสยเลย นี่มันออก เข้าใจบ่ล่ะ ส่ำพวกเจ้าเว้ามานี่ บ่เป็นตาเว้า เข้าใจบ่ ภาษาส่ำนั้นเด้ล่ะ นี่มันคนโตเป็นๆ ย่างไปหากันนี่นะ มันต้องเป็นตาทึ่งกว่าตั๊ว ลุกขึ้นกราบอาจารย์แล้ว ตั้งแต่มันออกแล้วเด้ ออกจากความตั้งมั่นในความสงบนี่ มันบ่ธรรมดาเด้ อันแนวหมู่นี้ ก็จั่งว่าอัน มืนตาเห็นนี่มันน่าอัศจรรย์กว่าอีกนะ ตะกี้เฮาก็เป็น เฮาก็ฮู้จักแล้ว ก็เฮาสิบอกเขาเป็นแนวนั้น เป็นแนวนั้นนั่นน่ะ บ่แม่นธรรมดา เป็นธรรมดา เริ่มต้นแรก พระพุทธเจ้ามาเทศนาพุ้นสิธรรมดาบ่ โอ้ สูงใหญ่สวยงาม จนว่าเฮ็ดรูปไว้พุ้น เห็นบ่นั่น เฮ็ดรูปไว้ รูปเฮ็ดนั่นไว้นั่นน่ะ มันมีที่มาเด้นั่นน่ะ กูหลงอันนี้แหละ กูวางอันนี้บ่ได้ เข้าใจบ่ล่ะ ลอยลงมากับพุ้นแล้ว ธรรมดาบ่ เทศนาละบาดนี่ คือเทศน์ไปเทศน์มา มันบ่แม่นที่มันออกนอกทาง ไว้ บ่แม่น กูหลงแล้วตั๊วนี้เนี่ย จั่งปึ๊บเข้ามาหาเจ้าของใหม่เนี่ย มาอยู่ตรงกลางมัน นะ เทศน์ไปเทศน์มา เอาไปมา มันออกนอกทางแล้วเด้นี่นะ มันนั่งรู้นะ ออกนอกทางบ่นอกทาง จนว่าเฮ็ดอันนี้ไว้ เห็นบ่เนี่ย ที่เฮ็ดไว้มีที่มาเด้นี่ จักจริงหรือบ่จริง เฮ็ดไว้เตือนเจ้าของ กูหลงอันนี้เนี่ย จั่งว่าพบผู้รู้ทำลายผู้รู้ เข้าใจบ่ บ่แม่นไปฆ่าเขาดอก เฮ็ดคือบ่ฮู้จักหยัง เบิดรู้ดีกว่าเนาะ เอา สมาทานซะ